มีคนมาถามหลาย หนูสิส่งผัวไปเฮ็ดงานอาราไบสิคือบ่ ข้อยสิส่งเมียไปเฮ็ดงานอาราไบสิคือบ่ ผมเตือนไว้หลายคนหลายคลิปหลายอย่างหลายแนว อย่าไปยุ่งกับงานนี้ งานอาราไบอย่าไปยุ่งแท้ๆ งานอาราไบนี่มันเป็นงานคนไทยที่รวมกลุ่มกันหลายๆ คน เวลาไปเฮ็ดงานนี่รวมกันหลายๆ คน แลงมาก็มีการสังสรรค์กัน กินเหล้ากินยาสังสรรค์กัน สังสรรค์ไปสังสรรค์มา สังสรรค์ดูๆ สังสรรค์ดูๆ มันก็ซี้กัน พอซี้กันดูๆ ซี้กันดูๆ ซี้กันดูๆ มันก็แซ่บ มันก็ม่วน พอซี้ม่วนเฮ็ดจั่งใดบาดนี้ก็ไปเลิกผัวอยู่ไทย เลิกเมียอยู่ไทย อย่าส่งมางานนี่เด็ดขาด ผู้ใดมีผัว ผู้ใดมีเมียอิหยัง ให้คนโสดเขาไปพู้น งานอาราไบนี่ ผู้ใดมีผัวมีเมียอยู่นั่นอย่าส่งไป ให้คนโสดเขานั่นอยู่หั่น ซี้กันม่วนอุบกุบนั่นอยู่หั่นนั่น บ่เป็นหยัง เขาบ่มีพันธะ แต่ว่าคันมีผัวมีเมียอย่าส่งไปงานอาราไบนี่